আসসালামু আলাইকুম। হাই গাইস, কিতা খবর, ভালা আছইন নি? বাক্কা দিন থাকি প্ল্যান কররাম ফ্রিল্যান্সিং লইয়া কিছু কন্টেন্ট মেক করার লাগি, বিকজ আমার পরিচিত যেরা আছইন, আমার friends, colleague, relatives, known people, local people যেরা আছইন, অনেকেউ ফ্রিল্যান্সিং শিখার লাগি আমার কাছে আইন বা আমারে জিকাইন কিতা করতা না করতা। তো আমরা যেরা মার্কেট প্লেসো কাম করি, ফ্রিল্যান্সিং সেক্টরো কাম করি, আমরা কামলা বেটাইন, আমরার আসলে টাইম ম্যানেজ করা it is too tough, because personal life আছে, প্রফেশনাল লাইফ আছে, even personal time, family time, সবটা মিলাইয়া এক্সট্রা একটা সময় যে বার করিয়া আপনে কেউর লাগি স্পেন্ড করবা, কেউরে শিখাইবা, যেরা অলরেডি মার্কেট প্লেসো কাজ করে, তারার লাগি it's two tough. But যেরা মনে করেন মার্কেট প্লেসো কাম করে না, মেন্টরিং করে, কাম শিখায়, জাস্ট শিখানির মাঝেই আছে, তারার লাগি হয়তো it is easy, so তারার লাগি প্রবলেম অয় না। বাট আমরা যেরা কাজ করি, আমরার লাগি অনেক প্রবলেম অই যায়। তো যেরা আমার গেছে আইন, আমার পরিচিত অনেকেউ আইন, অনেকে শিখতা চাইন বা অনেকে ইনফরমেশন জানতা চাইন যে কিলাখান কিতা করতাম, কিলাখান শিখতাম। So freelancing is not the easy. আপনে খুব শর্ট টাইমে কনসেপ্টটা বুঝাইয়া দিলাইতা পারবা, এত শর্ট বা এত ইজি জিনিস নায়। বাট শিখতে চাইলে আপনে যদি সময় দেইন, আপনার যদি ধৈর্য থাকে, পেশেন্ট থাকইন, তাইলে শিখা ইম্পসিবল নায়। আগে বুঝতে অইবো যে মেইন কনসেপ্টটা কিতা। এই হিসাবে আপনারা যেরা শিখতা চাইন, আমি যতটুকু সম্ভব আমি গাইডেন্স দিমু, even it is totally free. আমি সিলেটি ভাষায় মাতমু, সিলেটি ভাষায় ফ্রিল্যান্সিংর যতটুকু আমি জানি, আমি যতটুকু এক্সপিরিয়েন্স গ্যাদার করছি বা যত এক্সপেরিমেন্ট করছি, এটার আউটকাম যেটা আইছে, আমি সিলেটি ভাষায় কইমু, সিলেটি ভাষা প্রেফার করাম, because I respect that. আর আমি কমফোর্ট ফিল করি, আমি কমফোর্ট ফিল করি সিলেটি ভাষায় মাততে। বাংলা মাতা আমার লাগি একটু হার্ড অই যায়, বাংলা আমার প্রনাউন্সিয়েশনো অনেক প্রবলেম অয়, বিকজ বাংলা অ্যাকসেন্ট আর আমরার অ্যাকসেন্ট, তারপরে আমরা সিলেটি অ্যাকসেন্ট, তারপরে বাংলার আপনার প্রনাউন্সিয়েশন আর সিলেটি pronunciation, they are different. So Bangla মাতা আমার লাগি একটু, আমি মাততাম পারি এমন নায়, মাততাম পারি না ইলা নায়, বাট মাতলে আমি দেখছি, আমি ট্রাই করছি, আমি দেখছি যে বাংলা মাতলে আমার বাংলার যে প্রনাউন্সিয়েশন বা সিলেটি যে একটা টান আছে, ও টানটাই, that looks funny. তো আমার দরকার নাই আমি বাংলা মাতা, আমি সিলেটি মানুষর লাগি আমি কাম করতাম চাইরাম। সো আমি সিলেটি মানুষর লাগি সিলেটি ভাষায় আমি ফ্রিল্যান্সিং সেক্টরর যে বিষয় আশয় আছে, খুঁটিনাটি যেগুলা আমি জানি, অ্যাটলিস্ট আমি ওই জিনিসগুলা শেয়ার করমু। I do my best to explain that in deconstruction way, like deconstruction means ভাঙ্গি ভাঙ্গি বুঝাইয়া দেওয়া। সো আমি আমার বেস্টটা ট্রাই করমু, ইনশাল্লাহ আপনারা লগে থাকবা। আর যে বিষয় লইয়া আমি আলোচনা করতাম চাইরাম বা যে বিষয় লইয়া আমি আলোচনা করমু, এগুলা অইছে যেমন ফ্রিল্যান্সিং কিতা, what is freelancing, outsourcing কিতা, তারপরে এটা শিখতে অইলে আপনার ফার্স্ট স্টেপ কিতা লাগবো, কিতা দরকার, আপনে কোন জিনিস অইলে আপনে ফ্রিল্যান্সিং করতা পারবা বা শিখতা পারবা, দেন এটা কিলাখান করতে অইবো, কিতা লাগবো, কত সময় লাগবো, লাইক আপনে কই শিখবা, কার কাছে শিখবা, ইভেন এটা পে করিয়া শিখা লাগবো নি, টেকা স্পেন্ড করা লাগবো, ফ্রি রিসোর্স থাকি আপনে শিখতা পারবা, ও জিনিসগুলা আমি গাইডেন্স করমু। দেন আপনে যদি কাম শিখইন, কিতা কাম শিখলে ভালা অইবো বা কোন কাম লইয়া আপনে আগুয়াইতা পারবা, তারপরে আপনার কোন কাম শিখতে কিরকম সময় লাগতে পারে, এরপরে টাইম ম্যানেজমেন্টটা, যেমন আপনে যদি প্রফেশনাল লাইফো অলরেডি থাকইন, তাইলে প্রফেশনাল লাইফর পাশাপাশি আপনে কিলা আপনার টাইমটা ম্যানেজ করতা পারবা বা কিলা ম্যানেজ করা উচিত, অ্যাটলিস্ট ও জিনিসগুলা মাতার ট্রাই করমু। আর ফ্রিল্যান্সিং শিখতে কিতা কিতা ডিভাইস লাগতে পারে, কেউ মোবাইল দিয়া, স্মার্টফোন দিয়া ফ্রিল্যান্সিং করে, কেউ আবার কম্পিউটার দিয়া, কেউ ল্যাপটপ দিয়া করে, কেউ প্যাড দিয়াও করে। ডিফারেন্ট ক্যাটাগরি আছে। আপনে, suppose an example, যদি আপনে ফ্রিল্যান্সিং কোনো কমিউনিটির মাঝে আপনে পোস্ট করইন যে আমি, আমার স্মার্টফোন আছে, বাট আমার কোনো ল্যাপটপ বা কম্পিউটার নাই, তো আমি কিতা ফ্রিল্যান্সিং করতাম পারমু নি? দেখবা আপনারে অনেকে ক্রিটিসাইজ করবো, কইবো যে ইমো ফ্রিল্যান্সিং করতা পারবা বা মোবাইল দিয়া, স্মার্টফোন দিয়া ফ্রিল্যান্সিং পসিবল নায়। বাট অ্যাকচুয়ালি আমরা ফ্রিল্যান্সিং সেক্টরে যারা কাজ করি, তারার বেশিরভাগ ক্ষেত্রে এটা না জানার কারণে হয়। না জানার কারণে বলতে একটা যে আমি যে সেক্টরে কাজ করি, আমার সেক্টরর step by step skill developing আর নতুন নতুন কিছু ইনফরমেশন, নতুন নতুন কিছু রিসার্চ এই গ্যাদার করা বা daily life exercise, practising, এগুলার লাগি দেখা যাচ্ছে কিতা আমি যে অন্য একটা সেক্টরো আরও কিছু জিনিস আছে, এই জিনিসগুলা নিয়া আমার ঘাটার সময় থাকে না বা আমি রিসার্চ করতাম পারি না। তো রিসোর্সর অভাবে অনেকে আমরা মন্তব্য করিয়া বইলাই যে আমরা ফ্রিল্যান্সিং মোবাইল দিয়া সম্ভব নায়, বাট স্মার্টফোন দিয়া possible. Suppose an example, আপনে যদি ফেসবুক চালাইন, আমরা যারা ফেসবুক ইউজার, তো ফেসবুক ইউজ করলে আমরা কয়জনে ল্যাপটপ লইয়া ফেসবুক ইউজ করি বা কম্পিউটারো বইয়া ফেসবুক ইউজ করি? না, ইলাখান নায়। কারণ আমরা স্মার্টফোন দি ইউজ করতে কমফোর্ট ফিল করি, এটা handy. Even though দেখউক্কা, আপনে যদি ইনস্টাগ্রাম ইউজ করইন, ইনস্টাগ্রামর যে ডিজাইনটা, ইনস্টাগ্রামর যে home page design, এই ডিজাইনটা মূলত মোবাইলর লগে, স্মার্টফোনর লগে যায় বেশি। কম্পিউটার দি আপনে ইনস্টাগ্রাম ইউজ করতে অইলে আপনার লাগি একটু টাফ অইবো। আপনে এখন দেখউক্কা, প্রত্যেকটা কোম্পানি, সোশ্যাল মিডিয়ার প্রত্যেকটা কোম্পানি তারার যে অ্যাপসগুলা আছে, তারার যে ওয়েবসাইটগুলা আছে, এগুলা ডেভেলপ করতে করতে তারা যত ইজিলি মানষে ইউজ করতে পারে, smart ring, smart watch, অউ জিনিসগুলার মাঝেও যাতে ইজিলি এনিওয়্যার মানষে ম্যানেজ করতে পারে, ওটাও তারা রিসার্চ করে এবং day by day এটা develop or. So আমরা যদি মোবাইল দিয়া social media use করতাম পারি, দেন মোবাইল দিয়া social media marketing কেনে করতাম পারতাম না? ফার্স্ট টাইম যখন শুরু করছিলাম গ্রাফিক ডিজাইন দিয়া, তারপরে আমি গ্রাফিক ডিজাইনও বাক্কা দিন আমি কাম করছি, প্রায় near about 2 years, 2 years or 3 years maybe আমি গ্রাফিক ডিজাইনও কাজ করছি, branding identity and logo design নিয়া। আর পরবর্তীতে আমি মুভ করছি সোশ্যাল মিডিয়া মার্কেটিংও। তো সোশ্যাল মিডিয়া মার্কেটিংও মুভ করার পর থাকি আমার আর কোনো সময় তেমন একটা, মানে, খুব দরকার অইলে ল্যাপটপ বা কম্পিউটার ইউজ করছি, বাট তেমন একটা দরকার পড়ছে না। সাধারণত আমি স্মার্টফোন দিয়া ক্লায়েন্টর লগে ডিল করছি, স্মার্টফোন দিয়া আমি কাম করছি, even though smartphone দিয়া আমি ডেলিভারি দিলাম। সো আমি যদি আইজ বিগত প্রায় 2017 থাকি এখন পর্যন্ত কাজ করিয়া যাইতাম পাররাম, আমার লাগি প্রবলেম অর না, তো আপনার লাগি কেনে প্রবলেম অই যাইতো? দা হউক্কা, কুদাল হউক্কা, ব্লেড হউক্কা, আপনে প্রত্যেকটা জিনিস দিয়া কাটা যায়, বাট এক একটা জিনিস কাটার লাগি এক একটা জিনিস আলাদা আলাদা। কম্পিউটার বা ল্যাপটপ দিয়া আপনে যে কাম করতা পারবা, ইলা অনেক কাম আছে স্মার্টফোন দিয়া পসিবল নায়, বাট স্মার্টফোন দিয়া অনেক কাজ ইজিলি করা যাইতে পারে, যেটা কম্পিউটার দিয়া করলে একটু টাফ লাগে, এটা হ্যান্ডি নায়। সো এই বিষয়ে পরবর্তীতে মাতমু ইনশাল্লাহ। ইলাখান অনেক কাজ আছে যেটা আপনে স্মার্টফোন দিয়া করতা পারবা। আরেকটা জিনিস অইছে, ইংলিশ জানাটা কিতা মোস্ট ইম্পর্টেন্ট নি ফ্রিল্যান্সিং সেক্টরও? এটা দুই দিক দিয়া ডিভাইড করা যায়। প্রথমত আমরা যদি ফ্রিল্যান্সিং সেক্টরটা বা ফ্রিল্যান্সিং কিতা, অউ জিনিসটা যদি আমরা, এটার ফাউন্ডেশনটা যদি আমরা বুঝতাম পারি, বা ফান্ডামেন্টালগুলা যদি আমরা বুঝতাম পারি, বেসিক যে জিনিসগুলা, তাইলে আমরা বুঝতাম পারমু যে আমরার আসলে এক্স্যাক্টলি কিতা দরকার। আমরার কম্পিউটার দরকার নি, স্মার্টফোন দরকার নি, ইংলিশ দরকার নি, না আমরার কিতা দরকার। তারপরে গেলা আপনে যখন মনে করলা মোটামুটি কাম কাজ শিখলা, শিখার পরে আপনে এখন কাম করতা, এখন আপনে কার গেছে কাম করতা, কার কাম করতা, আপনে কাম পাইতা কই, আপনে ক্লায়েন্ট পাইতা কই, ক্লায়েন্ট হান্টিং কিলা করতা। অনেকের কোর্স এনরোল করলে দেখা গেছে কিতা তারা কাম কাজ শিখাইতো পারে মাশাআল্লাহ, but most important যে পার্ট যেটা অইছে কমিউনিকেশন কিলা করতা ক্লায়েন্টর লগে, মার্কেট প্লেসও কিলা আপনে ম্যানেজমেন্ট করতা, কিলা কাম করতা, কিলা ডিল করতা, আর প্রপোজাল লেটার বা কিলাখান বিড করা, তা ক্লায়েন্ট আসলে এক্স্যাক্টলি কোন জায়গাত ক্লায়েন্ট পাওয়া যায়, ক্লায়েন্ট কিলা টার্গেট করতা, আপনার টার্গেট অডিয়েন্স কে, কিলাখান আপনে রিসার্চ করতা, আপনার রিসার্চের রিসোর্স বানাইয়া এটারে কিলা অপটিমাইজ করতা, এটারে কিলা ইউটিলাইজ করতা, এই জিনিসগুলা অনেকে কিন্তু শিখাইতো চায় না বা শিখায় না। কারণ অইছে কিতা, আমি যখন, most of the time অলাখান অই যায় যে আমি একটা জিনিস আপনারে শিখাইমু, শিখানির পরে আমি যদি পরিপূর্ণ আপনারে শিখাইলাই, দেন আমার আর দরকার লাগতো নায়। আমি চাইমু যে আমার কাছে বারবার আও, বারবার আও। এটা kind of business বিভিন্নভাবে হয়। এই বিজনেসটা পপুলারিজম লাগি অইতে পারে, সাপোর্ট বিভিন্ন ধরনর অইতে পারে। I don't know, আমি যেহেতু কোর্স করাইছি না এখন পর্যন্ত, বা আমার করানির কোনো ইচ্ছা নাই course, at least course করানি বলতে কিতা, আমি কোর্স সেল করার ইচ্ছা নাই। বাট আমি আমার লাইফও, আমার ও ফ্রিল্যান্সিং ক্যারিয়ারও যতটা এক্সপেরিমেন্ট করছি, এগুনতর আউটপুট কিতা আইছে, এগুনতর রেজাল্ট কিতা আইছে, তারপরে এটা থাকি আমি কিতা পাইছি, আমার এক্সপিরিয়েন্স কিতা গেদার অইছে, বা ইন থাকি আপনে কিতা শিখতা পারবা, আমি ও জিনিসগুলা ট্রাই করমু আপনারা শেয়ার করার লাগি। আর আরেকটা জিনিস অইছে কিতা, যে এখন ফ্রিল্যান্সার, যে মোটামুটি প্রফেশনাল ফ্রিল্যান্সার, ভালা একটা আর্নিং সোর্স আছে, প্রফেশনালি কাজ করে মার্কেট প্লেসও। তো এক্ষেত্রে তার কাছে আশেপাশে যারা চিনে, পরিচিত, এরা ইলা অনেকেউ আছে, তার কাছে যাইবো, "ভাই, আমার ছোট ভাই গুতারে বা ছোট বইন গুতারে ফ্রিল্যান্সিং শিখাইতাম আছলাম, একটু গাইডলাইন্স দেও, এটা কিলা, জিনিসটা কিতা?" বা অনেকে ওলা কইন, দেখরা বা রানিং ইনকাম যে বিজনেস টিজনেস এটা চলের না, এখন এক্সট্রা একটা যদি ইনকাম সোর্স যদি থাকে তাইলে ভালা অইবো। This is not easy that I can explain in a second. আমরা যেরা কাম শিখছি বা যেরা আমরা কাম কররাম already long time ধরিয়া, আমরা কিতা, আমরা লাইফো আমরা পাস করি আইছি, কোন সময়টা পাস করি আইছি, কতটা হার্ড ওয়ার্ক করা লাগছে, এই জিনিসগুলা অনেকে জানইন না। আর আমরা যেবলা ফার্স্ট টাইম যেবলা মনে করউক্কা 2015, 16, 17, অউ সময় কালো, ই সময় ইলাখান বেঙ্গর ছাতার মতো মেন্টরশিপ আছিল না, কোর্স আছিল না অ্যাভেলেবল। তারপরে আপনার এই যে ফ্রিল্যান্সিং কমিউনিটি অকল আছিল না, যার কারণে আমরা তুকাই তুকাইয়া অনেক সময় দেখা গেছে সিনিয়র যারা আমরার আগে থাকি কাম করে, 2013, 14 বা এর আগ থাকি, তো তারার গেছে যোগাযোগ করলে অনেক সময় তারা রেসপন্স করছে না, তারা রেসপন্স করছে না। সো অনেক জিনিস আমরা জানতাম না, যেটা নিজে অ্যাপ্লাই করিয়া, নিজে এক্সপেরিমেন্ট করিয়া, পরে হয়তো বা কোনো সময় দেখা গেছে আমরা লস খাইছি, লস খাইয়া আবার শিখছি নতুন করিয়া। তো ইলা করি করি আমরা যে রাস্তাগুলা বানাইছি, আমরা নিজে আটার লাগি কউক্কা, আর আপনারা যারা শিখতা চাইন তারার লাগি কউক্কা, আমরা যে রাস্তাগুলা বানাইছি, এই রাস্তাগুলা আমরা এক্সপিরিয়েন্স থাকি, আমরা লাইফ থাকি আমরা এটা আর্ন করছি। বা এই জিনিসগুলা আপনারা হয়তো অনেকে ফেস করছইন না বা করা লাগতো না, বিকজ এখন হিউজ রিসোর্স আছে আপনার ইন্টারনেটে অ্যাভেলেবল। আপনে ফ্রিল্যান্সিং শিখতা, ফ্রিল্যান্সিং করতা, ফ্রি রিসোর্সর অভাব নাই। আপনে কিতা শিখতা? আপনে যদি আপনার target set up করতা পারইন, ইভেন আপনার যদি ধৈর্য থাকে, পেশেন্ট থাকতা পারইন, you must learn that, then you can do it. এটা ইম্পসিবল নায়। একটা মানুষে কিতা পারে না, কিতা পারে না? আল্লাহর উপরে ভরসা করিয়া আপনে যে জিনিসো হাত দিবা, ওটাত সোনা ফলবো ইনশাল্লাহ। এটা আপনার নিজের উপরে ফেইথ রাখতে অইব, আপনার ধৈর্য রাখতে অইব, আপনে সময় দিতে অইব। That's it. আর ফ্রিল্যান্সিংও যে কইলাম, যেটা ফ্রিল্যান্সিং শিখার পরে আপনে কাম কুনানো পাইতা, কার গেছে যাইতা, কে কাম দিব, এই যে বিষয়গুলা খুঁটিনাটি যা আছে, যতটুকু আমি সম্ভব আমার দ্বারা, I will explain it as best as possible. তো আমার প্রত্যেকটা মডিউল আমি যেগুলা ডিজাইন করছি, অনেক সময় আছে আমার personal life, freelancing কাম কাজ, ক্লায়েন্টর কাম কাজ সবটা মিলাইয়া, ইভেন দো এখন যে ভিডিও রেকর্ডিং করলাম, এটার লাগি আলাদা টাইম বার করা লাগে, পরে ভিডিওটা এডিটিং করার লাগি বা টাইম বার করা লাগে। তো আমরা যেটা শিখিলাইছি, শিখিয়া আইছি, কাম করিলাইরাম, এটা এতটা মানে আমরার লাগি এখন বর্তমানে ইজি অই গেছে। বাট আপনারে যখন শিখাইতে গিয়া, আপনারে বুঝাইতে গিয়া আমার এক্সট্রা রিসার্চ করা লাগে, রিসোর্স কালেক্ট করা লাগে, এগুলারে আবার ইউটিলাইজ করা লাগে। তো এই হিসাবে আমার এক্সট্রা একটা time spend or. তো এই টাইমটা অ্যাকচুয়ালি আপনার লাইফো যেলা 24 আওয়ার্স আপনে একটা দিনো পাইন, আমিও আমার লাইফো 24 আওয়ার্স একটা দিনো পাই, আলহামদুলিল্লাহ। তো এই 24 আওয়ার্সর মাঝে দেখউক্কা 8 ঘন্টা ঘুম, 8 ঘন্টা যদিও এর কম বেশ অয়, কেউ বেশি ঘুমায়, কেউ কম ঘুমায়। 8 ঘন্টা প্রফেশনাল লাইফর লাগি, কাম কাজর লাগি, যদিও আমরা 8 ঘন্টা হকলে, যেটা ফ্রিল্যান্সিংও সবে 8 ঘন্টা কাম করে না। বাদ বাকি যে 8 ঘন্টা সময় আছে, এই 8 ঘন্টা সময়র উপরে আপনার নামাজ আছে, গোসল আছে, খানি আছে, আপনার ফ্যামিলি টাইম আছে, বাজার হাট আছে, সবটা আছে, সবটা মেনটেন করা লাগে। তো এত কিছুর পরে দেখা গেছে গিয়া সময় মেনটেন করা, it is too tough. আমরা যারা কামলা বেটাইন স্পেশালি, টু টাফ। যতটা মানুষ দায়িত্ব নিয়া আছে, ফ্যামিলি রেসপন্সিবিলিটিস নিয়া আছে, সবর লাগি। তো এক্ষেত্রে আমি অউ যে বিজিয়েস্ট সময়টার মাঝে একটু সময় বার করিয়া আপনারার লাগি যেটা করতাম চাইরাম, আপনারা বিশেষ করি আমি সিলেটির লাগি এটা করতাম চাইরাম, বিকজ আমরার সিলেটর মাঝে একটা প্রবলেম যেটা আমি ফেস করছি, আমরার অইছে লন্ডনি ভাইসাব আর লন্ডনি খালা, লন্ডনি আফা, তারা যখন যেটা চায় ওটা দিলাইন। দিলাওয়ার কারণে আমরার যে দেশো যে ভাই বইনাইন আছি আমরা, আমরা আসলে পঙ্গু অই গেছি, পঙ্গু লাইক ডিজেবল। আমরা না কাম করতাম পারি, না মাততাম পারি, না কিছু করতাম পারি, না লড় না বিচর। রিয়েলি, কারণ আপনে টেকনিক্যাল কোনো নলেজ নাই। আমি অনো কয়েকদিন আগে একটা বিষয়ে একজনর লগে মাতে মাতে মাত উঠছিল। তো বেচারা বিদেশ যাইতা জিকাইরা যে, দালালরে জিকাইরা ফোন করিয়া, আমি তান কান্দাত, যে ভিসা কিতার, কাম কিতার। তো মাত শেষ অওয়ার পরে আমি জিকাইলাম, যার লাগি আপনে ভিসা চাইরা, তাইন কাম কিতা জানইন? এখন দেখা যাচ্ছে না, তাইন অইছইন মোটামুটি অউ যে বাবু মরে শীতে ভাতে, তো অউ বাবু অইছইন তাইন। তো এই বাবু তাইন হিনো গিয়া কিতা করতা? তাইন যদি এক্সট্রা অর্ডিনারি কোনো নলেজ লইয়া যাইন, কোনো স্কিল লইয়া যাইন, তাইলে এটা কামো লাগতো। Suppose recently London, তারপরে কানাডা বা আরও যে দেশাইন্ত মানুষ গেছে, আমরার সিলেটর সব তো মোটামুটি বিদেশমুখী। তো যারা গেছে, এরার মাঝে অনেকে দেখা গেছে তারা কাম কাজ করতে পারেন না, কাম কাজ তুকাইয়া পান না, কেউ ফুড ডেলিভারি দের, কেউ নর্মাল কোনো রকম পেটে ভাতে চলের। আবার কেউ কেউ অউ যারা আছইন লন্ডনি, এরার মাঝে অনেকে আছইন ফেসবুকো আইয়া ভিডিও টিডিও বানাইয়া, কন্টেন্ট বানাইয়া পোস্ট করা। অ্যাকচুয়ালি এগুলা তারার যে লাইফস্টাইল দেখানির লাগি না, ভিডিওর দেখলে আপনে বুঝতা পারবা যে তারাও মনে মনে চার যে আমার ভিডিওটা ভাইরাল হোক, আমার ভিডিওটা market place, sorry, public প্লেসো যাউক, মানুষে দেখউক, অন থাকি আমার কিছু আর্ন হোক। তো এটারও কিছু পলিসি আছে, ইনশাল্লাহ এটা বিষয়ে মাতমু। তো মানুষে চায় যে এক্সট্রা একটা সোর্স থাকউক, যে সোর্সটায় আমি আমার লাইফস্টাইলটা স্যাটিসফ্যাকশন পাইমু আমার লাইফো। আমি আমার ফ্যামিলি লইয়া আলহামদুলিল্লাহ ভালা একটা লাইফ লিড করতাম পারমু। That's it, এটা সবাই চায়। তো ঠিক আছে, ভালা থাকউক্কা ইনশাআল্লাহ। See you in the next video. আর অবশ্যই রিকোয়েস্ট থাকবো সাবস্ক্রাইব করতা, বাট আমার দরকারে নায়, আপনার দরকারে। আপনার রিলেটিভস বা আপনার পরিচিত friend circle, family যারা আছইন, তারার যদি কেউর দরকার লাগে, তারা যদি কেউ ফ্রিল্যান্সিং শিখতা চাইন, তো ইনশাআল্লাহ তারারে সাজেস্ট করবা। আমার লাগি এটা সদকা অইবো। আমি যে টাইমটা স্পেন্ড করলাম, এই টাইমর লাগি আপনার কাছ থাকি আমি কোনো পেমেন্ট নিতাম নায়। আমি মনে করি এটা আমার লাগি সদকা। আমি আমার জানাটা লইয়া আমি মরি যাইতাম চাই না। আমি যতটুকু জানি, এগুন দিয়া যদি মানুষর ভালা অয়, আলহামদুলিল্লাহ, এটা মনে করমু যে আমি আমার আখেরাতর লাগি আছে। কেউ একজনর যদি কাজো লাগে, আলহামদুলিল্লাহ, আমি খুশি, আল্লাহর কাছে আমি খুশি, আলহামদুলিল্লাহ, একজনর যদি কামো লাগে। আর আমি ভিডিওটা মূলত বানাইরাম ও কারণে, ভিডিওগুলা বানাইরাম যে আমার যারা পরিচিত, এরা জান খাইলার, ভাই ফ্রিল্যান্সিং করতাম, ফ্রিল্যান্সিং করতাম, কার গেছে কোর্স করতাম, দুনিয়ার কুল্লে চিটার বাটপার হকলটি মেন্টর অইয়া বই রইছে। না, আপনে কারে সাজেস্ট করতা? আরো জনর টেকাও নষ্ট অইবো, সময়ও নষ্ট অইবো, মন মানসিকতা নষ্ট অইবো, আর ফ্রিতে তো গালি গুন আপনেও পাইবা, আপনার মা বাপ চৌদ্দ গোষ্ঠী তুলিয়া ভালা করি গাইলাইবো। তে ইতার দরকার নাই, নায় নি? ইতার দরকার নাই। আমি যতটুকু পারি আমি কইমু, আমি গাইডেন্স দিমু। ও গাইড অনুযায়ী যদি পরবর্তীতে আপনার রিসার্চে, আপনার যে ক্রিয়েটিভিটি আছে, ও ক্রিয়েটিভিটি ইউজ করিয়া, ইনশাল্লাহ আপনার প্রচেষ্টায় আপনে আগুয়াইতা পারবা, আপনে আগুয়াইবা ইনশাল্লাহ। আল্লাহর উপরে ভরসা রাখবা। আর যারা মুসলমান আছইন, অবভিয়াসলি নামাজ পড়বা, আল্লাহরে ডাকবা, কারণ রিজিকর মালিক আল্লাহ, কেউর পকেটো রিজিক থাকে না। যেহেতু সিলেটি আমরা সবাই মোটামুটি বিদেশমুখী, কেউ তো আমরা অনেকে ফাঁকানির লাগি যাই বিভিন্ন দেশো, কেউ পেটর ভুকে যায়, এখান শরম নাই। আমরা তো আর কেউ চুরি করাত যাইরাম না, কাম করিয়া খাইতাম, কাম করিয়া খাওয়াইতাম, ফ্যামিলি পালতাম, আল্লাহ রিজিক দিতা, বরকত দিতা। তো বিদেশ গিয়া আমরা যদি কোয়ালিফাইড কোনো স্কিল শিখিয়া, যদি কোনো কাজ, ভালা কাম শিখিয়া যদি আমরা বিদেশ যাইতাম পারি, অবভিয়াসলি দেশো হউক্কা, বিদেশ হউক্কা, আমরা রেসপেক্ট পাইমু, আমরা বেশি আর্ন করতাম পারমু, স্যাটিসফ্যাকশন মিলবো, নিজর কাছে একটা মানে ভালা লাগা কাম করবো। ও যে রিসেন্ট যতজন বিদেশ গেছইন, বেশিরভাগ ক্ষেত্রে মানষে মানে টেকনিক্যাল নলেজটা বাদ দিলাম, ড্রাইভিংটা পর্যন্ত জানে না। ড্রাইভিংটা কিতা নাসা সায়েন্স নি? এটা কিতা মানে রকেট সায়েন্স নি যে রকেট বানাইয়া আসমানো উঠা লাগবো? ও স্কিলটাও যদি জানতো মানষে প্রফেশনালি, ওটাও যদি শিখতো, তাও মানে ইজি একটা লাইফ লিড করতে পারে। আমি অন্য সবটা বাদ দিলাম। তা আমরা কাম শিকার প্রতি আগ্রহ নাই। কত মাস লাগে? বছরর পর বছর যায়গি, বিদেশ যাইতাম, বিদেশ যাইতাম, ভিসা অয় না। তো কিতা এমবেসি আটকাইলিছে, তো রিজেক্ট মারি দিছে, দালালে টেকা খাইলিছে, ওগুরে অ্যাডভান্স 1 লাখ দিছে, ইগুন মরি গেছে, তো এখন পাসপোর্ট আরো জনে নিয়া আটকাইলিছে, এখন আমি কিলা যাইতাম? Why? আপনে ও সময়টার ভিতরে আপনে যে কোনো কামই করেন না কেনে, কামই করেন না কেনে, ভালা একটা কামই করেন না কেনে, এটারে আপনে কামো লাগাইন না কেনে, আপনার বিদেশ যদি যাওয়ার ইচ্ছা, আলহামদুলিল্লাহ, আল্লাহ ইনশাল্লাহ ফুরাইবা, এটা যাইতা। এর ভিতরে যে আপনার একটা স্কিল গেদার করতে পারবা, একটা এক্সপিরিয়েন্স গেদার করতে পারবা, নিজর একটা স্যাটিসফ্যাকশন মিলবো, আপনে একটা ডিপ্রেশন থাকি বারইতা পারবা। আপনে এই ট্রাইটা কোনো সময় কররান নি? It's more important. Okay, take care, bye bye, আসসালামু আলাইকুম।